హాయ్ ఫ్రెండ్స్, ఈరోజు తారీఖు వచ్చేసి 13వ తారీఖు 3వ నెల 2026 శుక్రవారం. మదనపల్లి మార్కెట్ టమాటాలు టాప్ రేట్ వచ్చేసి 25 కేజీల బాక్స్ 250 రూపాయలు టాప్ రేటు ఈరోజు. రెండో రకం క్వాలిటీ కాయలు వచ్చేసి 200 రూపాయలు. ఇంకా పొడి మీడియం కాయలు 100-120 రూపాయలు. ఇంకా మదనపల్లి మార్కెట్లో ఓవరాల్ యావరేజ్ ప్రైస్ వచ్చేసి టమాటాలు టాప్ యావరేజ్ రేటు మార్కెట్ ఓవరాల్ 100 రూపాయలు, 120, 130, 160 రూపాయల వరకు యావరేజ్ ప్రైస్ అనేది వెళ్ళిందండి మదనపల్లి మార్కెట్లో. టాప్ రేట్ వచ్చేసి 250 రూపాయలు ఈరోజు. కొత్తగా ఎవరైనా మన ఛానల్ చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. డైలీ మీకు నోటిఫికేషన్ ద్వారా వీడియో అనేది అందుతుంది. థ్యాంక్ యూ.